พี่น้อง มื้อนี้ข่อยมาชื่นชมบรรดาลูกๆ ศิลปินเนาะ ศิลปินหมอลำ จากเอิกพ่อเอิกแม่ไปเฮ็ดการเฮ็ดงาน ยามกลางค่ำยามกลางคืน เจ็บเป็นเอ็นอุ่นมา ลางคนไปผู้เดียว บ่มีเพื่อนมีสหายเด้ จากบ้านจากเฮือนจากซานไปนั่นน่ะ บัดยามป่วยมาแล้ว โอ้ย ผู้ใดสิพาไปหาแพทย์หาหมอ คิดงอ คิดงอหม้อแตกอยู่ลางเทื่อก็ได้ พี่น้องเอ๋ย บัดนี้ศิลปินเพิ่น โอ้ย ฮักแพงแบ่งปันกันเนาะ ผู้หนึ่งป่วย ผู้หนึ่งก็มาดูแล พาไปหาแพทย์หาหมอเนี่ย มื้อนั้นนางเอกเปีย รัศดา แห่งซานเล้าบันเทิงศิลป์ จักเป็นอีหยังบุนี่นะ นอนอยู่เปลอยู่โรงพยาบาล คุณโอชินพาไปหาหมอ พะนะว่านั่น คุณโอชินนี่เป็นเพื่อนสนิท เป็นเพื่อนรู้ใจของวิกกี้ ศรีนานวล พี่น้องเอ๋ย อยู่ซานเล้าบันเทิงศิลป์นำกันนั่นละ เพิ่นอันอยู่นำกัน อยู่ซานเล้านำกันนั่นละ นางเอกเปีย รัศดาป่วย เพิ่นพาไปหาหมอ คุณโอชินน่ะ แล้วลาวก็เขียนว่า พี่นางเอกถึงโรงพยาบาลแล้วนะครับ ทุกคนไม่ต้องเป็นห่วงนะครับ ว่าซั่นว่า โอ้ย ดีให้ พาอันน้องนางเอก พาพี่นางเอกเปีย รัศดา ไปโรงแพทย์โรงหมอ พี่น้องเอ๋ย ดูแลกันเด้อ สามัคคีกันเด้อ หัวหน้าบูธจักรพันธ์ลำเพลินก็มาแชร์ ส่งความห่วงใย ขอให้นางเอกเปียหายไวๆ นะครับ ว่าซั่นว่านั่นน่ะ บัดนี้นางเอกเปียลาวก็มาเขียนเด้ ขอบพระคุณทุกท่านที่เป็นห่วงนะคะ ตอนนี้เปียดีขึ้นแล้วค่ะ ขอบคุณวิกกี้ โอชินที่เป็นธุระพาไปหาหมอนะคะ ว่าซั่นว่านั่นน่ะ ดูแลกันฮักกันเด้อลูกหลานเอ้ย เฮาจากพ่อจากแม่ไป จากครอบครัวไปเนาะ บ่มีผู้ใดไปนำลางเทื่อก็ได้ พี่น้องเอ๋ย ก็นั่นล่ะ เบิ่งแยงกัน ช่วยเหลือเกื้อกูลกัน สามัคคีกันไว้ คือข้าวเหนียวปั้นแก่น อย่าได้แตกเพม้างดังน้ำถืกข้าวเหนียว พี่น้องเอ๋ย สามัคคีกันไว้ คือฝนแสนห่า ตกจากฟ้าไหลโฮงใส่หนอง ให้ส่วงให้เซาซะเด้อ อีหล่าเปีย รัศดาก็ได้ คุณหมอฮักษา เทวดาคุ้มครอง เป็นหนักก็ให้ทุเลา เป็นเบาก็หายให้ส่วง เซาก็ให้เซามื้อนี้เด้อ ให้ได้ไปขึ้นแสดงมื้อนี้ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้ แน่นอน ให้ลุกขึ้นสั่นยัน ให้สั่นขึ้นคล่องย่อง ให้ลุกขึ้นกินปลา ให้ลุกหากินข้าว ลุกจาเว้าฮ่วม FC เด้ ให้ส่วงให้เซาซะอีหล่าเอ้ย แนวใดบ่ดีก็ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ เคราะห์เก็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เก้ากะงอน ปัดไปซะเด้อ โรคาพยาธิฮ้าย แนวใดก็ได้ บักสงกตัวมันบ่ปาก บักสะงากตัวมันบ่ติ่ง มาแอ่วอยู่แอ่วกินกับลูกกับหลานก็ให้ไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องผ้าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะอีหล่าเอ้ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่งอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าให้มี แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเฮอะอย่าสู่มาเปลี่ยน ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ บัดนี้เด้อ ให้แข็งแรง แข็งแรง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ